చాలామంది చలికాలంలో జలుబు దగ్గుతో బాధపడుతూ ఉంటారు. అంతేకాకుండా పొడి దగ్గు వచ్చి తగ్గదు. మన ఇంట్లో ఉన్న వాటితోనే మనం ఇలా చేసుకుంటే దగ్గు తగ్గటమే కాకుండా జలుబు కూడా తగ్గుతుంది. మనకి అందరి ఇళ్ళల్లో బిర్యానీ ఆకు దొరుకుతుంది. బిర్యానీ ఆకు ఆయుర్వేద మూలికలు ఉన్న ఆకు. మనకి వీటిలో విటమిన్ సి, ఏ ఎక్కువగా ఉంటుంది. ఫోలిక్ యాసిడ్తో పాటు వివిధ ఖనిజాలలో ఈ ఆకులో ఉంటాయి. అందువల్ల దీన్ని ఆయుర్వేద మూలిక అంటారు. మనకి బిర్యానీ ఆకులతో పాటు చెక్క, లవంగాలు అవసరం. లవంగాలు మనకి పొడి దగ్గును తగ్గించడమే కాకుండా కోళ్ళను కూడా తగ్గించడానికి ఉపయోగపడుతుంది. అలాగే చెక్క కూడా మనకి కోళ్ళను తగ్గించి మన థ్రోట్ ఇన్ఫెక్షన్ని తగ్గిస్తుంది. ఈ మూడింటిని కూడా మనం ఎలా చేయాలో వీడియో స్కిప్ చేయకుండా చివరి వరకు చూడండి. బిర్యానీ ఆకుని ముందుగా తీసుకోవాలి. తీసుకున్న తర్వాత ఒక గ్లాస్ వాటర్ని పొయ్యి మీద పెట్టేసి బాగా మరగనిచ్చాలి. మీరు మార్నింగ్ తాగదలుచుకుంటే పొద్దున్నే ఇలా వెయిట్ చేసుకోండి. లేకపోతే నైటే నానబెట్టుకొని మార్నింగ్ ఒకసారి వెయిట్ చేసి తీసుకోవచ్చు. ఇలా బిర్యానీ ఆకును నీళ్ళలో వేసేసి బాగా మరగనివ్వాలి. మనం తీసుకున్న లవంగాలు 4-5 లవంగాలు వేస్తే సరిపోతుంది. అలాగే ఒక పెద్ద చెక్క ముక్కని వేసి అన్నిటిని కూడా బాగా వేడి చేయాలి. వేడి చేసిన తర్వాత మనకి ఇప్పుడు ఆ రసం మొత్తం కూడా దాంట్లోకి దిగుతుంది. ఇప్పుడు మూత పెట్టేసి పక్కన పెట్టేసుకోవాలి. పక్కన పెట్టేసుకున్న తర్వాత ఒక 10 నిమిషాలు ఆగిన తర్వాత వీటిని మళ్ళీ వేడి చేసుకోవాలి. మనకి బిర్యానీ ఆకు ఆయుర్వేద మూలికలు ఉంటాయి. అంతేకాకుండా మనకి క్లవ్స్ అంటే లవంగాలు ఇన్ఫ్లమేటరీ కాంపౌండ్స్ ఎక్కువగా ఉండటం వల్ల థ్రోట్ ఇన్ఫెక్షన్స్ని కానీ, దగ్గును కానీ, అలాగే జలుబును కానీ తగ్గిస్తుంది. సైనస్ ప్రాబ్లమ్స్ని బాగా తగ్గిస్తుంది. ఈ మూడింటిని ఇట్లా మరిగించిన తర్వాత మనము వడపోసుకోవాలి. వడపోసుకున్న తర్వాత ఈ వాటర్ని డైరెక్ట్గా అయినా తాగొచ్చు. కొంచెం హీట్గా తాగితే బెటర్. తాగలేమో అనుకుంటే కొంచెం హనీని యాడ్ చేసుకొని 3 పూట్ల పిల్లలకి కానీ పెద్దలు కానీ తాగారనుకోండి, కోల్డ్ కానీ దగ్గు కానీ మీ దరిదాపులకి రావు. ఉన్నా కానీ త్వరగా మందులు లేకుండా తగ్గిపోతుంది. పిల్లలు తాగరు కాబట్టి కొంచెం హనీ వేసి ఇవ్వండి. ఖచ్చితంగా 100% కోల్డ్, కఫ్, సైనస్ ప్రాబ్లం తగ్గుతుంది.